차분히 맞춰진 선, 그 위에 놓인 균형, 무광의 결이 이어지고 정리된 높이와 폭, 수직으로 흐르는 라인, 비율은 자연스럽게, 모서리는 부드럽게 정돈되고 손끝에 닿는 촉감, 보이지 않는 공간까지 그대로 채워져. 과하지 않게 딱 필요한 만큼, 이곳에 담긴 디자인 조용히 중심이 되고, 빛보다 먼저 느껴지는 구조의 완성도, 소의 이름처럼 선은 단단히 서있고, 일상 속에 스며드는 이 작은 홈바이 균형, 높이와 깊이의 계산,